용박사와 신박사와 천박사. 윤박사님은 쉬하러 가서 이따가 올 겁니다. 여기 돌덩이와 여기 곤충들이 겨울에 알을 까기 좋은 곳이라고 합니다. 그럼 이 돌 먼저 들어볼게요. 네. 이 돌 들어보세요. 저 못 들어요. 왜요? 동생이 있을까봐요? 여기 아니, 저가 아까 봤는데 성박사가 들어보세요. 그러면. 알겠지요. 맞아요. 성박사가 드는 역할을 해주겠습니다. 여기 네. 성박사 이것 좀 들어보세요. 그러면 저는 표지판을 읽어보겠습니다. 왜요? 개미머리? 어디? 학대 못해요? 네? 학대. 학대? 못합니다. 네. 개미라서 잘 안 보이는데 개미들이 기어다니고 있어요. 네. 그리고 저랑 같이 표지판을 보러 가시죠. 여기 예쁜 꽃도 있네요. 자, 제가 읽어볼게요. 네, 여기 일단 카메라로 보여줄게요. 네, 자, 어디야? 진짜요? 재미가 왜 이렇게 많죠 여기? 여기 재미가 진짜 있어요. 어디요? 이거 다 개미예요. 카메라가 잘 안 보이네요. 맞아요. 야, 개미 무서워. 이쪽도 들어보세요. 이쪽 들어가요, 한 이거 바퀴. 진짜 못 들어요. 저도 이거 진짜 못 들어요. 찾았다. 개미 한 마리가 있습니다. 네, 깔렸나봐요. 저희가 구해줬고. 자, 여기에. 네, 여기에 있는데 장작에 있는 거예요. 네. 자, 저 좀 찍어주세요. 저가 여기 곤충이랑 바로 나뭇가지 들어간 거니까 다 찍어드릴게요. 네. 8초 8초로 나눌 예정입니다. 장작기랑 돌덩이. 오늘은 장작편이에요. 곤충을 모아서 다 할 거예요. 맞아요. 8초는 돌덩이 편이고 오늘은 장작편입니다. 무서워져요. 오! 이상한 벌레 있어요. 여기 이상한 조그만 벌레가 있었습니다. 날아갔어요. 네? 용박사가 왜요? 저가 한번 찍어줄 테니까 곤충 있나 봐봐요. 하나도 없는데? 상박사가 어디? 봤어요. 여기. 엄마 지렁이가 많아요. 잠깐 찍을게요. 어딘지 안 보이시죠? 잘 안 보일 수도 있어요. 색이 너무 있어서. 저가 찍어줄게요. 이런 거 잘 찍어. 건드려서 네. 해보겠습니다. 자. 어디로 가? 줘봐요. 있어요? 어디 갔어요? 여기 있어요. 여기. 여기요? 이건 죽은 건데요? 이건 죽은 지렁이가 있어. 산지렁이는 어디 갔죠? 산지렁이도 있었는데요? 네, 아까 산지렁이였잖아요. 어디요? 살았잖아요. 얘 살았어요. 그거. 여기. 어디요? 근데 이거 바람 너무 많이 분다. 그러게요. 하박사 언제 오나요? 네, 하박사랑 문박사 언제 오죠? 여기 한 개가 오고 있는데요? 나 정말 하나 있습니다. 보여주세요. 어디로 가버렸어? 이건 뭐예요, 이거? 공벌레 있어요, 공벌레. 돌덩이를 살펴보게 됐습니다. 애벌레! 이거 정말, 여기 애벌레가 있어요, 애벌레! 여기 애벌레 있어요, 애벌레! 애벌레 있어요, 애벌레! 윤박사 애벌레! 윤박사가 왔습니다. 애벌레를 자세히, 여기다 애벌레 살아있는 거! 애벌레 엄청 많아요! 저가 나뭇가지를 올려봐서, 애벌레 엄청 많아요! 애벌레가? 여기에 애벌레 2마리가 있어요. 네.
움직여요? 이거 장수풍뎅이 애벌레는 아닌 것 같은데요? 오! 봐봐요. 제가 어머니 조정하지 말고 거기에 딱 있으세요. 찍고 보이시죠? 애벌레가 있습니다. 나 돌덩이를 살펴보겠는데요. 어쩌다 보니. 엄마 이거 봐봐. 네, 하박스한테 알려주러 갑니다. 네. 또 다른 애벌레가 있는지 살펴볼게요. 지네! 요거요! 올라오고 지네예요? 있어요! 네, 이거 지네요! 뭐요? 나무는 안 풀어! 보여요. 나무까지 올라올게. 됐다. 이거. 어디 갔죠? 이거 바람 불어요. 신나가 날아가 버렸어요, 바람 때문에. 정말 놓쳤네. 객강구. 아니, 객강구래, 공벌레. 나도 찾았다. 공벌레. 네. 공벌레가. 그걸 하지 마세요. 너무 두꺼워요. 맞아요. 공벌레가 죽을 수도 있습니다. 여기! 됐다! 어디요? 애벌레! 어디요? 불덩이 탄? 진짜요! 애벌레 있어요! 나뭇가지 좀 줘보세요, 하나! 아니요, 저 잘해요. 아니요, 나뭇가지 하나만 줘보세요. 요거. 제가 자세히 여기! 지렁이! 이상한 지렁이가! 엄청나게 거대한 지렁이가! 애벌레 한 마리! 여기, 요거. 찍어주세요. 네. 여기! 지렁이! 저 해드릴게요. 저 잘해요, 이런 거. 지난번? 지렁인가? 어디 들어갔어요? 여기요. 어디? 제가 잡는 맛으로 보여드릴 수가 없습니다. 잡느라 정신이 없어가지고. 정말. 여기 있어. 이거 치워주세요. 맞아요. 좀. 저거 한 거 아니에요, 원래. 애벌레. 세 마리. 맞아요. 이거 있을까요? 지렁이. 뭐야. 집게벌레. 이거 찍어주세요. 찍었어요? 아직 못 찍었어요. 어딨죠? 여기 보이시죠? 여기 돌 안으로 들어갔습니다. 돌을. 여기. 나왔어. 안녕하세요. 잠깐만요. 저희 엄마가 있어. 인사하고 오겠습니다. 지네랑 지렁이랑 집게벌레랑 애벌레랑 여기 있어. 잠깐만요. 애벌레도 3번. 일로 와봐. 윤박사 이거 집게벌레 진짜 빨라요. 애벌레. 거예요. 일단 애벌레는 저가 하나 해보겠습니다. 여기도 딱딱벌레. 여기 뭐지요? 여기 뭐지? 여기. 진짜. 근데 이게 잘 뜯기진 않아요. 뭐가요? 뭐야? 애벌레 사람 움직여요. 애벌레가 움직여요. 여기서 애벌레가 너무 많아요. 애벌레가 너무 많아요. 저가 자세히 보여. 그렇게 건드리면은 안 찍어줘요. 어딨죠? 네, 여기 애벌레가 엄청 많습니다. 나뭇가지 일단 치울까요? 일단 지렁이를 제가 사냥해 주시도록 하죠. 들어간다 뭐가 들어갔어요? 어디로요? 이 구멍으로? 가볼겠습니다. 근데 왜? 뭐가 있어. 진짜 이거. 뭔데요? 뭐 지켜봐요. 여기까지 도망쳤어. 잠깐만요. 찾았을까 없는데요. 다른 것도 저희가 찾아드리겠습니다. 이거를 다 해보면 엄청 크게 보인다. 정말 이거. 꺼졌어요? 아니요, 카메라를 크게 떨어뜨리고 말았어요. 죄송해요. 그래도 이거 잘 찍었으니까 이어서 계속 하자요. 이거. 나사 속으로 들어갔어요. 이거 잡아도 되긴 돼요. 독이 이거 없어요. 잡아요. 돈 없죠? 근데 집게만 조심하면 되는데 집게 올리면 엄청 아프다.
물었어요. 물었어요. 물었어요? 물으면 진짜 이거. 저한테 가려고. 아이고, 그렇게 무섭네. 아 이거 삼박사 겁쟁이에요. 아니 여기 아니고 여기 있어요. 네. 네 여기 있어요. 네. 이렇게 흉들이 불쌍해. 네 그러면은 제가 곤충을 닮았어. 아 이게 너무 10분까지 가서 이거 네. 4탄에서 만나야 될 것 같습니다. 네. 좋아요, 구독 꾹꾹 눌러주시고 네. 파트 2에서 만나요. 안녕. 2에서 만나요. 안녕. 파트 2.